آ گیا عین لڑائی میں اگر وقت نماز، آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز، قبلہ رو ہو کے زمیں بوس ہوئے قوم حجاز، ایک ہی صف میں کھڑے ہو گئے محمود و ایاز۔ ایک ہی صف میں کھڑے ہو گئے محمود و ایاز۔ بندہ رہا اور نہ کوئی بندہ نواز، نہ کوئی بندہ رہا اور نہ کوئی بندہ نواز۔ আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল, ইতারা কঠিন পরিস্থিতিত ফইয্যন্ত, যুদ্ধর ময়দানত গেইয়ে দে ইয়াত্তু কঠিন পরিস্থিতি আর কি, যেডে জান লইয়েরে খেলা চলের, জান লইয়েরে যুদ্ধ চলের, এইল্লা এক্কান পরিস্থিতিত যেত্তে নামাজর সময় অইয়ে দুই ভাগে বিভক্ত অই, এক ভাগ যুদ্ধ গরের, আর এক ভাগ নামাজ ফরের। এক রাহাত শেষ গরি ইতারা যুদ্ধত যাইবোই, ইতারা আইয়েরে নামাজ ফরের। ইতারা আবার যুদ্ধত যাইবোই, ইতারা আইয়েরে নামাজ ফরের। কিন্তু ইন বেগ্গিন ফরানির ভিতরে হঁত্তে আন্তরিকতা লাইবো, মজা বুঝা ফরিবো।